อินโดนีเซีย ภาพบรรยากาศ บอสน้อย บอสใหญ่ ได้มานั่งกินข้าวร่วมพาเดียวกันกับลูกน้องในมื้อวันพักแฮม อาอาย สกุลนพร บอสนก พงศกร เป็นผู้นำที่ยอดเยี่ยมที่สุด สบายดี เอฟซี แฟนคลับของน้องอาอาย สกุลนพร เอฟซี ของนก พงศกร แห่งเสียงวิหก คลิปนี้เจบ่าวลาวอยากจะนำเสนอเรื่องราวที่มันเกิดขึ้นในค่ำคืนมื้อวานที่ผ่านมานี่ ซึ่งหลายคนเห็นแล้วรู้สึกดีอกดีใจ รู้สึกปลาบปลื้มใจ ซึ่งเป็นภาพบรรยากาศที่ทุกคนอยากให้เกิดขึ้นอยู่ในหลายๆ องค์กร อยู่ในหลายๆ วงหมอลำ ซึ่งมันบ่เคยเห็นภาพบรรยากาศนี้เกิดขึ้นกับหมอลำอื่น อาจจะมี แต่เจบ่าวลาวอาจจะบ่ได้เคยเห็น เพราะบ่ค่อยได้ติดตามวงอื่นหลายแต่อย่างใด เพราะส่วนใหญ่แล้วจะสุมติดตามใส่เสียงวิหกเป็นหลัก ท่านผู้ชม เอฟซี แฟนคลับ ค่ำคืนที่ผ่านมานี่เป็นมื้อที่พักแฮม ความจริงแล้วจะมีการแสดงอยู่ทางอุบลราชธานี ถ้าเจบ่าวลาวจำบ่ผิดนะ มื้อวานนี้เนาะ แต่ว่าทางเจ้าภาพเขาเจ้าได้เลื่อนการจัดงานไป กะเลยได้พักแฮมอยู่สถานที่มื้อวานนี้หั่น พักแฮม ในมื้อที่พักแฮมนี่ แดนซงแดนเซอร์เขาก็ไปออกตลาดออกตะลี นักดนตรีเขาก็ไปหากินพอไผพอมัน บาดเนี่ย บาดนี้นักฮอกนักฮ้อง คนที่ใกล้ชิดกันกับน้องอาอายกับบอสนก พงศกร ผู้ที่เคยตั้งเต็นท์ใกล้ชิดกันเนาะ บอสนก พงศกร ก็บ่รอช้า แทนที่เพิ่นก็น่าจะจอดนอนอยู่บ่อนใดก็ได้ แต่ว่าเพิ่นบ่ปะลูกปะเต้า เพิ่นบ่ปะน้องปะนุ่ง ถึงแม้นว่าจะมีบอสน้อยอาอายเนาะ ค้ำอยู่กับวงแล้ว แต่บอสใหญ่ก็ต้องได้มา มาแล้วก็ซื้อนั่นซื้อนี่ มาแบ่งกันกิน มาปันกันกินเนาะ ทั้งสมาชิกคนอื่นก็ได้เกียมอาหงอาหารมาแล้ว ทั้งบอสใหญ่ก็ซื้อมาเติมขึ้นตื่ม มายายกันกิน มีทั้งซี้น มีทั้งปลา มี โอ้ สมาปิ ท่านผู้ชม เอฟซี แฟนคลับ บอสน้อยอาอายก็ได้มานั่งร่วมวงกัน ทั้งบอสน้อย ทั้งบอสใหญ่ ได้มานั่งกินข้าวร่วมกัน ซึ่งมันเป็นภาพบรรยากาศที่ข้อยเบิ่งแล้วข้อยมีความสุขแหม อยากจะไปร่วมวงนำ อยากจะไปเห็น อยากจะไปโอ้ไปลม เห็นเขาเจ้าโอ้ลมกันแบบเป็นกันเองที่สุด บ่เคยแบ่งแยกลูกน้อง บ่เคยแบ่งแยกหัวหน้า ทั้งบอสนก พงศกร ก็เป็นแบบอย่างที่ดีให้กับน้องอาอายพอสมควร ซื้อหั่นซื้อนี่มาแล้วก็แบ่ง บอสนก พงศกร ก็แบ่งเอามาให้ใส่ต่อหน้าน้องอาอาย น้องอาอายก็คีบกิน คีบกิน น่าจะเป็นย่างหมู บ้านเฮาเอิ้นว่าปิ้งหมูเนาะ ปิ้งหมู ย่างหมู นั่งข้างๆ อาอายก็จะเป็นย่าหยัง ย่าแตงบ่เนาะ ท่านผู้ชม คันว่าเว้าผิดก็ต้องขออภัยเด้อ ย่าแตง ซึ่งปัจจุบันนี้ย่าลำบ่อยู่ก็ได้ย่าแตงนี่แหละ เป็นผู้กินอยู่นอนนำ พาเข้าห้องน้ำห้องใน พาอาบน้ำอาบใน แล้วก็เป็นย่าแตงนี่รับผิดชอบหมด นอกจากย่าแตงแล้วก็ยังมีอ้ายๆ เอื้อยๆ ทีมงาน พ่อๆ แม่ๆ ทีมงาน ล้วนแล้วแต่เข้ามาให้ความช่วยเหลือ หลานสาวอยากงอแงแน่ก็พากันฮ้ายกันด่า จ๋ำให้ไปอาบน้ำอาบใน ยามนี้ยามหนาวนี่ เด็กส่ำนี้ เด็กกำลังฮอดเจอยามหนาวมาขี้คร้านแหละ งอแงบ่อยากไป เขาก็พาไปอาบน้ำอาบใน ไล่จ๋ำให้ไปอาบน้ำอาบใน อันนี้คือบรรยากาศสดๆ ผ่านมามื้อวานนี่นี่เอง ซึ่งเห็นแล้วข้อยรู้สึกอบอุ่นใจ โอ้ อาอาย สกุลนพร นี่ นอกจากจะมาตกบ่อเงินบ่อทองแล้ว ก็ยังมาตกอยู่ในบ่อ เขาเอิ้นว่าเพื่อนมิตรภาพที่เคยสร้างบุญสร้างกุศลนำกันมาตั้งแต่ชาติปางก่อน รวมโตกันมาอยู่ในเสียงวิหกนี่หมด เพราะว่าบอสนุบอสนกนี่นะ เขาเจ้าเลือกคนมาทำงานเนี่ย เขาบ่ได้เลือกว่าเอาหน้าตา เขาบ่ได้เลือกเอาความสามารถ เขาเลือกว่า เจ้ามีจิตใจมุ่งมั่น เลือกเอากิว เลือกเอาดวง เบิ่งคนนี้ โอ้ ดวงคือกันกับเฮาเว้ย โอ้ เบิ่งคนนี้ดวงคือสิไปนำกันโดนเว้ย แล้วก็แม่นฮับเอาเข้ามา มันจึงเฮ็ดให้เวลามาอยู่นำกันแล้ว มันฮักหอมกันแบบพี่แบบน้องนะ บอสนกก็บอกกันว่าบริหารแบบพี่แบบน้อง บ่มีเซ็นสัญญงเซ็นสัญญาแต่อย่างใด ไผพอใจอยู่ก็อยู่ ไผพอใจไปก็ไป บริหารแบบบ่บังคับกัน มันจึงก่อให้เกิดภาพมิตรภาพดีๆ แบบนี้ขึ้นมาในค่ำคืนที่ผ่านมานี้ หลายครั้งหลายคราวที่เกิดขึ้นมา แต่เจบ่าวลาวก็บ่ได้เฮ็ดคลิปเฮ็ดข่าว แต่ว่าครั้งนี้มาเบิ่งแล้ว มันรู้สึกว่า มันแปลก มันควรที่จะนำเสนอเรื่องราวดีๆ ของทีมงานผู้บริหารมากินข้าวกับลูกๆ เต้าๆ ลูกวงแหม ท่านผู้ชม รายละเอียดให้ทุกคนไปชมคลิปนี้ ที่บ่าวลาวรวบรวมมาได้ประมาณ 1 นาที ให้ทุกคนไปเบิ่งว่ามันเป็นบรรยากาศอบอุ่นหรือบ่ ไปเบิ่งคลิปนี้แล้วจึงมาพ้อกันในช่วงต่อไป กันว่าก่อนผมได้กินนาลา บ่ได้อาบน้ำดอก ทำท่าเอาผ้ามาโพกหัวซื่อๆ เขาก็กินยา เออ หัวเปียกเพราะว่าเป็นหยัง หัวคือเปียก ยา หัวไปจุ่มน้ำมาซื่อ เปียกเปียก ไปทำลามไป ไปทำลามไป มีข้อให้ได้เด้อ นี่โน่นนี่ใส่กินกินต่ำกันสองตัว ไปทั้งคู่ไปเลย ไปเลย เป็นเบนแล้วก็ละดอก เนี่ยยังเปียกเรื่องอะคล้ายเปียกเลย งามหลายอย่างเลย หาเราไปอย่างใจเย็นจนกาดตั้ง แต่ว่ามื้อนี้เสียคงจะได้ไปคนเดียวเท่านั้นล่ะ เพราะว่าใส่การใส่งานลูกน้องมันเมื่อยมือมือมันเป็นแล้ว สงสัยเป็นพวกบ่ไปนำเสียดอก แม่นบ่สู ไป เสีย เฮ้ย หาเราไป ที่เจบ่าวลาวอยากนำเสนอเนาะ เฮ็ดคลิปนี้มาก็อยากนำเสนอว่า อาอายมาอยู่นี่นะ อยู่ด้วยความฮักความแพง อาอายเติบใหญ่ขึ้นมาเก่งกล้าหน้าบาน ก็เก่งกล้าหน้าบานด้วยความฮักความแพง อยู่กันแบบอะลุ่มอล่วย มาเบิ่งแหม กินข้าว ก่อนจะกินข้าวก็อาอายก็ไปอาบน้ำอาบใน เอาผ้าโพกหัวก็มาถ่ายคลิปหยอกกันเล่น แต่ละคนก็โพสต์ของไผของมัน หลังจากนั้นก็มานั่งกินข้าว นั่งกินข้าวก็มีแบ่งเอาหงอาหาร โอ้ ข้อยเอาตัวนี้มาก็แบ่งให้พวกเจ้า อันผู้นั้นเอาซี้นมาก็แบ่งไป ย้ายกันไปให้กินครบกันหมดเลย ท่านผู้ชม FC แฟนคลับ กินข้าวสำเร็จเสร็จสิ้น ผู้ใดบ่เป็นนักฮ้อง ผู้ใดบ่เกี่ยวกับการฮ้องการรำ โดยเฉพาะคือแดนซอกแดนเซอร์ นักดนตรีก็ปูสาด นอนตุ้มผ้าเล่นโทรศัพท์ หูก็ฟังลำไปนำ ผู้ใดที่เกี่ยวข้องกับหมอลอกหมอลำ นักฮ้องนักลำ บอสนก พงศกรก็ตั้งลำโพงขึ้น ตั้งเครื่องเสียงขึ้น ฝึกซ้อมกันเบิ่งแหม ฝึกซ้อมกัน แดนซอกแดนเซอร์ก็นอนฟังได้บัดเนี่ย ซุมนั้นก็ฝึกซ้อมกัน บางคนก็มาถ่ายคลิปพอได้คอนเทนต์ไปนำ อยู่กันแบบครอบครัว อันนี้แหละแบบครอบครัวอีหลีนะ แบบครอบครัวอีหลีเหรอ บางคนบางกลุ่มบางวง อยู่กันแบบอ้ายแบบน้องแบบครอบแบบครัว หัวหน้าก็กินพอหัวหน้าได้ หัวหน้ากินหรูอยู่สบาย ไปกินข้าวอยู่ฮ้าน เอาหงฮ้านอาหาร เฮ็ดคอนทอก เฮ็ดคอนเทนต์ ไปเจอกับคนโด่งคนดัง ลูกน้องสิกินสิอยู่แนวใดก็ซ่างหัวเขา แต่บอสนก พงศกรบ่ มากินนำกันคลุกคลีเวลาเป็นเงินเป็นทอง กินข้าวอิ่มท้องแล้วก็พากันซ้อม เอ้ย พากันซ้อมอยู่หม่องอยู่หม่องนอนนั่นแหละ เอ้ย ภาพบรรยากาศแบบนี้ มันอบอุ่นเหมาะสมยามหนาวแบบนี้ เจบ่าวลาวคิดไปใส่ตอนยังน้อยๆ อยู่บ้านนอก ผู้บ่าวผู้สาวลงควงกัน อิ้วฝ้าย เข็นฝ้าย ปั่นฝ้าย ดังกองไฟขึ้น สมัยก่อนก็มีแคน มีกลองยาว ผู้บ่าวก็สิตีกลองอ้อมบ้านฮ้องเพลงใส่ผู้สาว ไปแว่ลงควงนั่น ไปแว่ลงควงนี่ ที่เขาเจ้าเข็นฝ้ายหั้นนะ เห็นแล้วคิดฮอดภาพบรรยากาศแบบมื้อวานนี่ โอ้ย ท่านผู้ชมเนาะ เอ้า คลิปนี้ก็ขอฝากฝังให้ FC แฟนคลับของอาอายกับพ่อนก พงศกร เอาไว้ส่ำนี้ละ เรื่องราวดีๆ ขององค์กรเสียงวิหค เอามาฝากเอามาต้อนกัน พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวลาท่านผู้ชม สบายดี